여보세요? 예, 사장님, 기계 싣고 온 사람이 도착했어요. 유창기공사예요? 예? 여기서 우회전이에요? 아, 그럼, 야, 이게 차가 올라갈 수가 있을래나, 이게. 그러니까, 우회전해서 바로 또 좌회전이에요? 예, 알았어요. 예, 예. 아, 여기 차가 돼 있어가지고. 알았어요. 몰라, 나도. 이걸 니에서 정말 세워야 돼. 니에서 왔어. 이거 높이가 4m가 넘는 걸 어떻게 지워?
야, 안 돼! 아, 그러니까 바짝 붙으면 내가 차를 못 뺀다고. 덕박 좀 따라줘야지. 아. Rising sun of the pulling of the great black bear.